숨이 뛰어서 숨이 막혀서 그냥 놀줘 나만의 별이 돼줄 수 있나 세상 끝까지 우대를 지키줘 그대 나를 봐요 그대 이제 고마워 사랑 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 사랑해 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 사랑합니다 여러분 오늘 1년만의 만남이었는데요 와주셔서 너무 감사드리고요 너무 감사드리고요 지난 한 해에 제가 작년에 서로 부끄럽지 않은 사이가 되자고 감당할 수 있는 그런 상황이 되자고 약속을 했었던 것 같은데 그래베리에서 지난 한 해가 저한테 당당한 한 해였나 다시 한 번 생각을 하기도 하는데 올해 또는 내년 만남이 있기 전까지 더 좋은 모습, 좋은 작품 실망시키지 않는 모습으로 열심히 준비하고 갈로 닦아서 좋은 모습 보여드릴 수 있도록 하겠습니다 늘 시켜봐 주시고요 항상 응원해주시는 힘이 정말 저에게는 그 어떤 것보다도 큰 힘이 되고요 감사합니다 사랑합니다 감사합니다 고맙습니다 네 고맙습니다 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 내일은 또 만나요 조심히 돌아가세요 고맙습니다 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 감사합니다.